뭐 회장님 저래 되시고 통 정신이 있어야지. 에이씨, 어째 지금 그거 놔두더라고 하는 소리 같네. 아니 뭔 소리를? 우리가 중부 동생을 치받을 일이 있는가? 같은 식구끼리 말 한마디에 그래 반응하면 섭하지. 식구? 그럼 그런 양반들이 그동안에 왜들 그러셨을까? 어? 같은 식구는 나 몰라라 하고 정청이 그 새끼 밑으로 들어가서 그렇게 빨아를 냈던 건 누구였더라? 어떤 인간들이었을까? 그건 오해예요, 오해. 암만 그래도 팔은 안으로 붙는다고 가드는 우리하고 피 한 방울 안 섞게 짱깨 하더라 이가. 그럼 뭐 다음 주 게임 하나만 하겠네. 정청이 그 새끼의 나머지 짱깨 새끼들 집은 다 합쳐봐야 오늘 여기 모인 우리 식구들 집은에는 살짝 못 미칠 테니까, 그지? 우리가 동상을 미는 것은 기정사실인데. 뭐 없냐? 있지 당연히. 살려는 드릴게. 그 회장님이 과연 사고로 죽었을까?